ये है 25 बोर पिन पिस्टल। ये पिस्टल की तरह काम करता है। इसको हम कैसे चलाएंगे, यहाँ से ये लोड हो जाता है। ये अब लोड हो गया और प्रेस करने का यहाँ पे आपने प्रेस करना है, ये रिलीज हो गया। ठीक है, इसमें आप गोली कहाँ पे डालेंगे, ये आपने खोल देना है, यहाँ पे गोली लगा देनी है। ठीक है, और इसका ये जो मजल है ये भी आपने हटा देना है, ये ज़रूरी है। फिर इसको फिट करके यहाँ से आपने लोड करके और फायर करना है, ये आपने मुकम्मल टाइट करना है। ठीक है, ये है पिन पिस्टल, आप लोग देख सकते हैं।大娘，烤冷面给我来一份，不要辣啊！你看，这就出不来了，太近了。像我们东北都是在大街上卖冰棍的。东北的泡面，干个冰空，你说整个蛤蟆，你说它蹦两下，蹬硬的。我操！就这天儿，能出来见面的那都是生死之交，能出来工作的那都是亡命之徒，能出来约会的那都是真爱呀！只要爆弹，我们坚决不放下！我们这嘎达太冷了，对于南方人来说，可能对零下40多度是不是没概念呢？我这嘎达是零下42、3度吧，啊，夜间都得48度了。看到我这眼毛子都呼噔噔的。打半天麻将，刚回来，屋进不去了，我回不去家了。这老天爷你也不讲武德呀！你看看恐生人动的。部队是兵连部。清早起来打开门，
心情美美哒。我操，牛逼！想跑门儿都没有。山老孙一棒！就这天呐，没有一片机会了就别出来了啊！给你们看一看，这是一个小区，小区单元门里面别有一番洞天呢。再看看漂不漂亮，仙气飘飘啊！看这天多冷啊，杆儿冻的，给这杆儿冻的，哎呦，哒哒哒哒哒哒哒哒！空房子不可压住的，冬天一定要看好自来水。我操，牛逼！都谁家车自己能认出来不？一个个整的都像铁线宝宝似的，都俩大耳朵。做梦都想不到，来时候好好的，回不去了。我的个妈妈呀！吓死我啊！我的鼻涕都冻成一个冰雕了。我来买2袋粘豆包，你别笑，你先把门打开。这得亏是搁这地方，看看宽超的。这要是上你家取粘豆包，这门开不开，老爷们回来凑案来了。
嗯。